గుడ్ మార్నింగ్ డియర్ స్టూడెంట్స్, వెల్కమ్ టు సివాస్ ఇంగ్లీష్ గ్రామర్. ఈరోజు మనం తెలుగు నుంచి ఇంగ్లీష్లో రాయడానికి ఒక సిస్టమ్ అనేది మనం సెలెక్ట్ చేస్తాం. ఏంటయ్యా అంటే, మనం చాలా అనుకుంటూ ఉంటాం, నేను డాక్టర్ని అయితే, నేను ఇంజనీర్ని అయి ఉంటే, నేను ప్రైమ్ మినిస్టర్ని అయి ఉంటే, నేను ప్రెసిడెంట్ని అయి ఉంటే, నేను ప్రైమ్ మినిస్టర్ని అయి ఉంటే, ఇలా అనుకుంటూ ఉంటాం. కానీ ఇవేం జరగవు. నేనే కనుక ప్రొఫెసర్ని అయి ఉంటే అని అనుకుంటాం. ఇట్లాంటివి ఎలా చెప్పాలి ఇంగ్లీష్లో జాగ్రత్తగా చూసుకుంటాం. ఈ స్ట్రక్చర్గానే చెప్పాలి, మీరు ఇంకోలాగా చెప్పడం కుదరదు అనమాట. ఇలాగే నేను చెప్పినట్టే చెప్పండి. రైట్, సెంటెన్స్ జరగదు, గుర్తుపెట్టుకోండి. జస్ట్ ఇవన్నీ మన ఊహలు మాత్రమే. ఇప్పుడు ఈ సెంటెన్స్, ఇప్పుడు మనం చెప్పబోయే సెంటెన్స్లో మనకి వర్రు వుడ్లు వస్తాయి. వర్రు వుడ్లు మనం ఇక్కడ రాసుకుంటాం. చూడండి, నేను డాక్టర్ని అయితే మంచి ట్రీట్మెంట్ ఇస్తాను అన్నాడు. నేను డాక్టర్ని అయితే, కానీ డాక్టర్ అవ్వడం అనేది జరగదనమాట. దీన్ని ఎట్లా రాస్తామంటే, ఇఫ్ ఐ వర్ ఏ డాక్టర్ అని చెప్పి రాయాలి. ఇఫ్ ఐ వర్ ఏ డాక్టర్ ఐ వుడ్ గివ్ గుడ్ ట్రీట్మెంట్ అని చెప్పి మీరు రాసుకోవాలి. సో ఇఫ్ ఐ వర్ ఏ డాక్టర్, నేనే కనుక డాక్టర్ని అయితే అని ఇట్లాగే చెప్పాలి. మీరు ఎప్పుడైనా సరే మీ కోరికలన్నీ కూడా ఇలా చెప్పాలి. ఇఫ్ ఐ వర్ ఏ డాక్టర్ ఐ వుడ్ గివ్ గుడ్ ట్రీట్మెంట్. నేను ప్రైమ్ మినిస్టర్ని అయితే ఇండియాని పరిపాలిస్తాను. ఎలా చెప్తారు? ఇఫ్ ఐ వర్ ది ప్రైమ్ మినిస్టర్ ఆఫ్ ఇండియా ఐ వుడ్ రూల్ ఇట్. అది ఐ వుడ్ రూల్ ఇట్. నేనే కనుక ప్రైమ్ మినిస్టర్ అయి ఉంటే దాన్ని నేను రూల్ చేస్తాను అని మనం చెప్తుంటాం అనమాట. ఇలాగ మీ కోరికలన్నీ కూడా మనం ఈ విధంగానే చెప్తాం. ఇప్పుడు మూడో సెంటెన్స్ చూడండి, నేను టీచర్ని అయితే ఇంగ్లీష్ చెప్తాను అని. ఎలా చెప్తాం? ఇఫ్ ఐ వర్ ఏ టీచర్ ఐ వుడ్ టీచ్ ఇంగ్లీష్. ఇఫ్ ఐ వర్ ఏ టీచర్ ఐ వుడ్ టీచ్ ఇంగ్లీష్. ఇఫ్ ఐ వర్ ఏ టీచర్ I would teach English. కాబట్టి ఇక్కడ మనకు వర్రు వుడ్ అనేది కంపల్సరీగా రావాలన్నమాట. దానివల్ల ఏమవుతుందంటే కోరికలు చెప్తూ ఉంటారు. మీరు ఏమవ్వాలి అని చెప్పి అనుకుంటున్నారు అనేది మనకి చెప్తారు. కాకపోతే ఇవన్నీ జరిగే ఛాన్సులు ఉండవు. అది ఓకే. నేను పక్షిని అయితే గాల్లో ఎగురుతాను. ఇఫ్ ఐ వర్ ఏ బర్డ్ I would fly. ఈ విధంగా మనం ఎన్ని కావాలంటే అన్ని మనం సెంటెన్సెస్ రాసుకోవచ్చు. గుర్తుపెట్టుకోండి, వర తర్వాత మనకి ఎప్పుడు కూడా ఇక్కడ వుడ్ అనేది మాత్రమే వస్తుంది. వుడ్ అనేది మనం రాసుకోవాల్సి ఉంటుందన్నమాట. రైట్. నేనే నీ ప్లేస్లో ఉంటే నేను అట్లా చెయ్యను అని. నేను నీ స్థానంలో ఉంటే ఇఫ్ ఐ వర్ యూ, నేను నీ ప్లేస్లో ఉంటే అంటే నేనే నువ్వైతే అని. ఇఫ్ ఐ వర్ యూ ఐ వుడ్ నాట్ డూ లైక్ దట్. నేను అట్లా చెయ్యను. నేను నీ స్థానంలో ఉంటే అట్లా నేను చెయ్యను. రైట్. నేనే నీ ప్లేస్లో ఉంటే నేను అమెరికాకి వెళ్ళేవాడిని. ఎలా చెప్తారు? ఇఫ్ ఐ వర్ యూ ఐ వుడ్ గో టు అమెరికా. ఇఫ్ ఐ వర్ యూ, నేను నీ ప్లేస్లో అయి ఉంటే, నేనే నువ్వైతే నేను అమెరికాకి వెళ్ళి ఉండేవాడిని. ఇఫ్ ఐ వర్ యూ ఐ వుడ్ యాక్సెప్ట్ ది ఆఫర్. ఆ ఆఫర్ని నేను యాక్సెప్ట్ చేసి ఉండేవాడిని. ఇలా మనం చెప్పడానికి మనకి ఇంగ్లీష్లో ఉన్నటువంటి ఎక్స్ప్రెషన్ ఇదనమాట. రైట్. ఇఫ్ ఐ వర్ యూ I would accept the offer. యాక్సెప్ట్ చేసి ఉండేవాడిని. రైట్. ఇలా ఎన్ని కావాలంటే అన్ని చెప్తాయి. ఇఫ్ ఐ వర్ ఏ బర్డ్ ఐ వుడ్ ఫ్లై ఇన్ ద స్కై. నేనే పక్షిని ఉంటే నేను గాల్లో ఎగిరేవాడిని. ఈ విధంగా మనం ఎన్ని కావాలంటే అన్ని సెంటెన్సెస్ మనం చెప్తాం అన్నమాట. రైట్. కాబట్టి మీ ఊహలు ఇఫ్ ఐ వర్ ఏ మిలియనీర్ ఐ వుడ్ బై ఇండియా.
నేనే కనుక మిలియనీర్ అయ్యి ఉంటే నేను ఇండియాని కొనేసేవాడిని. ఇఫ్ ఐ వర్ లైక్ హిమ్ ఐ వుడ్ సేవ్ ఏ లాట్ ఆఫ్ మనీ. నేను వాళ్ళలాగా అయ్యి ఉంటే నేను డబ్బులు చాలా సేవ్ చేసేవాడిని. రైట్. ఇఫ్ ఐ వర్ ఎన్ ఎడ్యుకేషనిస్ట్ ఐ వుడ్ చేంజ్ ఇండియా. నేనే కనుక ఎడ్యుకేషనిస్ట్ అయి ఉంటే ఇండియా మొత్తాన్ని సేవ్ చేసేవాడిని, మొత్తాన్ని మార్చేసి ఉండేవాడిని అని చెప్పి మనం చెప్తాము. ఎన్ని కావాలంటే అన్ని సెంటెన్సెస్ మనం చెప్పుకోవచ్చు అనమాట. రైట్. ఇఫ్ ఐ వర్ ఎలాన్ మస్క్ ఐ వుడ్ బై ద వరల్డ్. ఇవన్నీ జరగవు అనమాట. నిజానికి ఇవన్నీ కూడా జరగవు, ఎందుకంటే నేను ఎలాన్ మస్క్ అవ్వటం అనేది జరగదు. ఇఫ్ ఐ వర్ ఏ డాక్టర్, ఇఫ్ ఐ వర్ ఏ నర్స్ ఐ వుడ్ ట్రీట్ ఆల్ ద పేషెంట్స్ వెరీ వెల్. If I were a nurse, I would treat all the patients very well. If I were a rich man, I would help the poor people. కాబట్టి ఇక్కడ మనకి వర్ర వుడ్ అనేది మనకి సైమల్టేనియస్గా మనకి వస్తుంది అనమాట. ఈ విధంగా మనం సెంటెన్సెస్ రాసుకోవాలి. ఇప్పుడు ఒక్కొక్కసారి దీన్ని ఇలా చెప్తాడు. ఐ విష్ ఐ డాష్ ఏ రిచ్ మ్యాన్ అని ఇస్తాడు ఒక్కోసారి. ఇలా చూడండి, ఇలా కూడా వస్తుంది ఒక్కోసారి. ఐ విష్ ఐ వర్ ఏ రిచ్ మ్యాన్. నేనే డబ్బు గలవాడిని అయి ఉంటే బాగుండేది అని. ఇది చూడటానికి ఇక్కడ మీకు పాస్ట్ టెన్స్ కనబడుతుంది వర్రని, కానీ ఇక్కడ మీరు గుర్తుపెట్టుకోవాల్సింది ఏంటంటే మీనింగ్ మాత్రం ప్రజెంట్ టెన్సే. మీనింగ్ మాత్రం మీరు ఇప్పుడు మాత్రమే కోరుకుంటున్నారు. ఇఫ్ ఐ వర్ ఏ రిచ్ మ్యాన్, నేను ఇప్పుడు డబ్బు గలవాడిని అయి ఉంటే అని చెప్పి మీరు చెప్తున్నారు అన్నమాట. సో డియర్ స్టూడెంట్స్, మీకు ఈ వీడియో నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. గుడ్ డే టు యూ ఆల్.